से आधा किलोमीटर भाई, ऑटो मिलता ना यहाँ से आधा किलोमीटर मंदिर को ऑटो रहता, ऑटो हाँ नहीं पैदल ही जाना। काली मंदिर से बड़ा मंदिर को 8 बजे नहीं हुआ ना जी, 8 बजे को नो एंट्री होता है। हाँ 8 बजे को नो एंट्री होता। जब तक ऑटो जाता वो खुला रहेगा। हाँ वो खुला रहेगा। हाँ खुला है, जा सकते हैं आप। ఇది కూడా ఘాటే ये घाट 87 घाट 87 ఘాట్లు అదే ఆయన చెప్తారు. అయితే ఇక్కడ ఘాట్లని దేన్నంటారు? ఘాట్లని దేన్నంటారు? ఘాట్లంటే అంటే ఒక్కొక్క నీళ్ళల్లో ఒక్కొక్క నీళ్ళకే తేడా ఉంటుందండి. దాన్ని ఘాట్ అని పెట్టి కార్తీక మాసం పూజ గురుజీ పూజ చేశారు. మోడీ పూజ లేరా అటు చేసే ఇప్పుడు చెప్పిండు కదా చూడలేదు.